তারে বুলে ইমাম সাবে কল দেইন। প্রতিদিন কেনে ইমাম সাবে তোরে কল দিতা ফজরর অক্ত? আস্তা রাইত ঘুমাইতাম পারি না, খালি গুনগুনি গুনগুনি। কাইল মোবাইল লইলাম তে দেখা যায় ইমাম সাবে তারে কল দেইন। কেনে রে তোরে ইমাম সাবে কল দিতা? ওই লও তোমার চা। চা নি? আর কিতা চিল্লাচিল্লি করো খালি? চিল্লাইতাম না তে কিতা করতাম? ইমাম সাবে প্রতিদিন তারে ফোন দিতা কেনে গো? এরে হুনো, আমার ফুয়া তোমার লাখান নায়। প্রতিদিন ফজর অক্ত হে নমাজো যায়, আর ইমাম সাবে তারে ফোন দিয়া নেইন। বুঝছি গো সগনর ফুরি, তুমি আর আমারে বুঝানিত লাগিও না। হে যাচিয়া উঠিয়া যায় না কেনে নমাজো? কেনে ইমাম সাবে কষ্ট করি তারে প্রতিদিন তুলতা? তার ফোনর জ্বালায় মন্তাজ আলী রাইত আর ঘুমাইতা পারে না, ঘুম হারাম, ঘুম হারাম, বুঝছো নি? কিতা বাবা মন্তাজ আলী, তুমি ঘুমাইতা পারো না কেনে? তোমারে কেউ সাতায় নি? ও না গেলাম বাচ্চা, ইমাম সাবে ফোন দেওয়ার আগে তুমি কেনে উঠিয়া যাও না মসজিদো? প্রতিদিন কও ইমাম সাবে ফোন দেইন, মোবাইলো সেভ করা ইমাম সাবে ফোন দেইন, তে তো যাইতে মসজিদো তো ইমাম সাবে কল দেওয়ার আগে। ইয়াল্লা রে, না পপিয়ে ফোন দিছে। তাইর নাম্বার তো ইমাম সাবর নাম দিয়া সেভ করিয়া রাখছি। যদি বাবায় ধরতারে, সোনাতে আমারে ফিটিল্লাও না। কিতা রে, দুম ধরলে কেনে গাজি ফুয়া, মাতস না কেনে? ইনো আর মাততাম কিতা রে সোনা, বড় এক বিপদ থাকি আমি বাঁচিছি। কিতার বিপদ রে বাবা? কিতা আর কইতাম গো মাইজি, ফজরর নামাজ পড়িয়া আইতে সময় নাই, হারছিলাম উস্তা খাইয়া পাত্তরর মাঝে পড়িয়া। এটা খেয়াল নজর করি যাইস রে পুত, বিপদে তো তোর কইয়া আয় না। খেয়াল করি যাই গো মাইজি, অইলে নানি পপিয়ে ফোন দিয়া, তো কই ইমাম সাবে ফোন দিয়া নানি একবারে সাতাইয়া রাখইন না। ইয়াল্লা, মন্তাজ ভাই নি, কিতা রে, বিস্কুট আর চা খাইয়া নি? ভালা আছো নি ভাই? ভালা আছি রে ভাই, কিতা খবর? বও, খাইলে। ইয়াল্লা রে সোনা, আসলাম কুন্তা নাই, মজা মজা কইয়া অত শ্বশুর আব্বায় বিস্কুট খাইলিছো। কে তোর শ্বশুর আব্বা বে, মাথা কাম করের না নি? ইয়াল্লা রে সোনা, ভুল করিলিছি, আমার মাথা কাম করের না রে সোনা। আব্বারে। এ ভাই। আব্বা, এরা। মন্তাজ ভাই, তারে কুদাইয়া লাভ নাই, বুঝছো নি? সহজ সরল ফুয়া তো। অখন তুই কিতার লাগি আইছস? এক কামে আইছি রে ভাই। কোথায়? এ রে, মন্তাজ ভাই, কোন কোম্পানির বিস্কুট খাওয়াইলে অত মজা রে ভাই, জানো আর এক টুকরা খাই দিতাম, বুঝছো নি? আচ্ছা, যে দরকারে আইলাম, কথার লগর কথা অইছে গিয়া, তুমার তো ফুবর যে বিছরা, অখান তো বাইরে দিলাও না, অখানে কয়টা দিনকুর লাগি বাকি। ভাইয়ে তুরা খেত কৃষি করি, তুরা মুলা ফলাইলাম মানে তুমার অখান। না রে ভাই, ইখান আমি কেউরে বাউসকতি করার দেই না, ইখান আমি মুলা ফলাইবার দেই না, কারণ আমার ইতাত আলি অয় না। ইতা কিতা মাতরায় তুমি, আমার ইখান দেওয়া যাইতো না। ইয়া আল্লাহ, মাবুদ, মুখর না করি দিলায় নি, দিলাও না কেনে? দূর বান্দি, মুখ বন্ধ কর, যেসব বেটাইন দেখি আলি মাঝে পড়ি যাস কিতার লাগি। ইখান বুঝবে নি তুই, ইনো আমার খেত কুন্তা অয় না, আলি পুরা যায় না, মাটি ধরিলায়। ইয়াল্লা রে, শুনো, বলে রে, কানো কাতে ভাবির লগে ঝামেলা করিও না, বুঝছো নি? এ রে বাবা, তুমি মন্তাজ ভাইর লগে রাগ গুসা করিও না, তাইন বিচারা যেহেতু দিরা না, তান জমিন আমি তো আর জুরে নিতা পারতাম না। তে রে মন্তাজ ভাই, তে গেলাম আমি, দোয়া করিও। আচ্ছা, আচ্ছা। আসসালামু আলাইকুম ভাই। যেতা দেখি আলে ভালো উঠি যাও, ইখান বুঝছো নি? আলি বুড়াত নি তুই গিয়া বাড়ি আইলে আমার আটু একবারে ফাওর রুমার অয় না চলে, ইতাখান বাউসকতি করা, আমার ইখান পাকাল দাও। কই ইখান বেকার ফালাই না নি? বেকার ফালাই লইলে আলি ওলাইলে মাটি ধরিলায়, এবার যাও, বাউসকতি অয়, চিন্তা নাই। এখন খাম মুলা খাম। অবা করি যা, গেছি না, অবা করি যা, অবা করি যা, গেল গো, গুলাম বাচ্চা গেল গো, এ রুচি আয় রে, রুচি আয়। রুচি আয়, বাড়িত আয়, বাড়িত আয়, রুচি আয়। আমার রমজান ঘটক, অতদিন ধরি এগু কইন্যা মিলাই দিতা পারো না। সম্পর্ক আবার মামু, আমি কিতা হিজড়া নি? এরে হুনো, কইন্যা দেখাইতে না দেখাইতে কিতা কম দেখাইছি নি? নাকে মুখে জঙ্গারে ধরি লইছে, এগু তো পছন্দ করে না। ওবা ঘটক মামু, আমি কিতা দেখতে খারাপ নি বউ? হুনো, ইদিন স্কুল ছুটি অইছে, মুই আইরাম আগে আগে। ফুরির সাতকে মোর লগ লইছে, মুই পারতাছি না মোর। ফুরির সাতকে তুমার কল লইছে, অয়, নানি? অয়, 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 অয়। স্কুল ছুটি অইছে, ফুরিন তারার বাড়িত যার। অয়। আর তুমি নিজরে সালমান খান দাবি কররায়, হ্যাঁ? হ্যাঁ? এ, কিতা কও বা? হুনো, আমি মতে কুনু মিছা মাতি না, যেখান হাছা অখানই কইলাম, তুমি নিজে মিছা বানাইও না, না করলাম আমার। মিছা নায়, মিছা নায়। একবার আয়না মুখা চাইয়া দেখ, গাঞ্জা খাইতে খাইতে ডৌল গডল পাল্টাই ফেলাই দিছস। ও রমজান মামু, ও কিতা কও বা? আমি দেখতে হুনতে কিতা অলা খারাপ নি দেবো? তুমি মানুষ খারাপ নায়, অইলে তুমার কার্যকলাপ খারাপ, এরলাগি তুমার শরীলর ই অবস্থা। বুঝছি, মুই সবটা বুঝছি রে ও রমজান মামু। আমার কপালো আর বিয়া শাদি জুড়তো না, বুঝছো নি? কত চেষ্টা করলাম নিজে নিজেরে সুন্দর সুন্দর করি রাখতাম, পারি না, মোর ভাগ্য খারাপ রে বাজান। ইখান আর অখন বুঝিয়া কাম অইবো নি, হি? যেখান করার ইখান তো করি লইছো, তবে বিয়া করা যাইবো, এক কাম করতে অইবো। ও মামুজি রে ও, মামুজি, বিয়া আমি করতাম পারবো নি গো, কিতা করা লাগবো আচ্ছা, মামুজি? পারবায়, পারবায়, উঠো, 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 আমি কইয়া দিরাম, উঠো, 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 আমি কইয়া দিরাম। এক কাম করো, দোকান তনে আইজকে গিয়াউ কিছু face wash, cream, powder, ওটা মাখা আরম্ভ করো। আর মাখি মাখি কলেজ, স্কুল কলেজর সামনে গিয়া খাড়াও। কিতা কইবা, কপালো থাকলে এখন গিয়া চয়েস করি লইতো পারে। মামুজি, আল্লায় জানে তুমার মনের যে এই কথাগুলা কইছো, আল্লাহ, আপনে মামুর কথারে সফল করুক্কা আর আমার আশা পুরাউক্কা। আমিন, আমিন। ও মামাই। মামাই। হাছাই কিতা সনো পাউডার আলতা ক্রিম দিলে কিতা ফুরিন পাগল অই যিবো নি মন লাগি? অইবো, অইবো। তে আর মুই ট্রাই করলিমু মামাজি। আল্লায় যা করইন, সনো powder, cream, lipstick লাগাই দিমু মুই। আল্লায় যেন আমার আশাও পুরাইন, আপনার আশাও পুরাইন। টেকা পয়সা দিম না বেটা। ওই, ঠিক কইছো, ঠিক কইছো। Lipstick, powder, face wash, ওটা মাখিয়া গিয়া কলেজর সামনে খাড়াই আইস। আর কুনু ফুরিন পাইলে কইলে, "I love you." আল্লায় তুমার হায়াতে নসিব দান করুক রে বা। আমিন। আইজ তনে গিয়া সনো পাউডার ক্রিম মাখমু, মাখিয়া নিজে নিজরে তৈরি করমু। আর তুমার কথা হুনমু আমি, একটা মায়া দিলা, একটা হুঙ্গা। নাকো। তবে তবে কিতা? ও মামুজি, কলেজর ফুরিন্তে আমারে বালা পাইবো নি বা? তারা তো আর সিট উট খালি থাকে না, তারা তো পিছেদি লাং 100টা লাগাইল থাকে রে বাবা। আরে বাবা, 5 ফুট করার আগে লন্ডন যাস কি বেল্লারি? ট্রাই করি দেখ, কপালো থাকলে লাগিও যাইতে পারে। মামু রে, তুমার ই কথা হাছা। একবার ট্রাই করি দেখিলাই না কেনে, হ্যাঁ? যদি থাকে নসিবো, আপনে আপনে আসিবো। ঠিক, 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 ঠিক। মামা, আল্লায় যদি আমার আশা পুরাইন, তুমারে মুই আর আট পাঁচ রাস্তা অই যায় আর তাই কেন না? মোটরসাইকেল দিমু এই স্ট্যান্ডার্ড এখান। ওই, দিলে, দিলে, দিলে। আল্লাহ তুমি বাঁচাই যাও, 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 কাম আরম্ভ করো। কাম আরম্ভ করো, যাও, দোয়া করো বাজান, যাও। দোয়া করো বাজান। দিছি বেড়া লাগে। আল্লাহ, আল্লাহ, উড়া খাইয়া মর, হ্যাঁ? ও পর্যন্ত 100 খান দেখাইয়া আসছি। তার এখান উঠতে যায় না। হ্যাঁ, মাইনষে তারে পছন্দ করে না। মালকাট উলকাট ইতা একবারে শেষ করিয়া থুই রাখছে। ও বউজি, তুমি আরো করে এখানে বালা পাও। আমারে দেখো না নি। আরো অইলো তার মন বালা আছে। অখন তুমি যাওগি রে বাবাই। কেনে? আব্বা যুদি আইন, তে অবস্থা খারাপ অইযিবো। ডরাই নি তুমার আব্বারে? হাছানি, ও তো আব্বাইরা। এ বে, পপি, দৌড় দিল কে গো? আর মাতিও না রে বা। ও তো বাড়ি মুরগা। ওই মুরগা, মুরগা উরগা হয় না জানো? একবার রে তাইরে সইছে, বিটিয়া সিটে রাখইন না। মুরুগ যখন ফাড়তায় রে শূন্য অকল, তাইলে মুরুগি কিন্তু ধরিয়া তো না কেনে? আস্তা দিন ছাড়িয়া দিলা ইলা। আউরে দিয়া আইয়া করে বিটিয়া সিটে রাখইন না। আচ্ছা আব্বা, তারারে কইমুনে ধরিয়া থইতা। তুমি কই গেছলা? আর কই যাইতাম রে ভাই, ও গেছলাম মন্তাজ আলীর বাড়িত। হারামির বাচ্চা, বুঝছো নি? ভুলি গেছে তো তার অতীত, কিতা আছিল আর কইতে কিতা অইলো, বুঝছো নি? ও আমার খাইয়া খাইয়া বড় অইলো, আর অখন হে আমারে বিছরাখান্তা দিল না, কইছলাম ও তার ফুবর বিছরাখান্তা দিতো আমারে, দিল না, না করি দিল মুখর উপরে। রাস্তাঘাটে যুদি পাই তার উপরে ওলান সেপ ফালাই। আচ্ছা রে বাবা, বাদ দিলে পারে না, তাইন মুরব্বি মানুষ, তাইন কিতা করছইন? হায় রে হায়, কিতা করছইন কইলাম না নি বেটি? ও তো খুঁজিছি তার বিছরাখান্তা দিতে, দিল না, বুঝছো নি? এ রে, হুনো, রাস্তাঘাটর অবস্থা বালা নায়, ঘর দুয়ার থাকি বেশি বার অইও না, বুঝছো নি? এই, পুরা পুরা গন্ধ কই দেখি আর। পুরা পুরা গন্ধ নায় বা। ময়লা ওটা বার অইছে না নি, আস্তা বাড়ি ফুরিয়া। ও আগুন ধরাইছি, ওটা জ্বালাইরাম। বালা করছস গো মাই, বাদা সাদা সারা বাড়ি লইলছি। আচ্ছা বেটি, একটা কথা কই। প্রায় সময় দেখি মন্তাজ আলীর আরুয়া দান্দা ফুয়া গুয়া আইয়া বাড়িত থামায়, বুঝছস? ইগুরে যুদি বাড়িত যুদি আর যুদি দেখমু আইয়া, তাইলে খুব খারাপ অইবো, বুঝছস নি? ইতা আমার দুশমন অই গেছইন। দিল না তার বাপে মুখর উপরে না করলো। ইয়া আল্লাহ, আব্বার যখন দুশমন অই গেছে আফজলর আব্বা, তে আফজলর গেছে আমরা বিয়া দিবানি? হ্যাঁ? পপি, কিতা অইলো বেটি? ইদুন ধরিলে দেখি। না আব্বা, কুনতা নাই। কুনু সমস্যা নি? না আব্বা, কুনু সমস্যা নাই। কোথায়? কিচ্ছু নাই বা, কও কিতা করতাম, কও। না, এক কাম করতে। ও পানি, ও আগুন আগুন নিবাই। ও এক বালতি পানি লিয়ে যা। আচ্ছা, ঠিক করতে, যা। আচ্ছা, লইয়া যা। যা রে ভাই, যা। দেখরানি, দেখরানি। না, ও গুয়া সব টিন ফাড়াই দিব। গুয়ারও কিছু বাতার। কাটলর পাতা সারা বাড়ি ভরি গেছে। লইয়া আইলে নি বেটি। বাস, আই। আগুন আগুন নিবাই। বিপদ আইতা কইয়া। আল্লাহ রে সোনা, কোন বাত দুখ পড়ে সোনা, বুঝরাম না। পপি সোনার ফোন নাম্বার তো নানি, ও যে ইমাম সাবর নাম দিয়া সেভ করছি। অখন কোন ফেস লাগে আল্লায়ও জানইন। आंखों से रात होती है, दिल से तो बात होती है। দেখো তান দিলে তো ডাকের পপি সোনারে। অত সময় অই গেল, তাইর খবর নাই। ও, তাইর বাপরে তোরে সোনা আমার বাড়িত থইয়া আইছি। মনো কয় তাইর বাপরে তাইর ঘরো থইয়া তো বারইয়া আইবো, আর কেউ নাই। কিতা রে আফজল, তুই ইনো কিতা করস বইয়া? না রে সোনা, কুনতা নাই। তোর মুখো ইতা কিতা গুগুফর লাগাইছস? সনো পাউডার, আলতা, লিপস্টিক, এই সেই সবতা। মেকআপ করছস না নি, সুন্দর অইতে করি। ইতা ভাইয়ে সনো পাউডার, ক্রিম লাগাইছি। কলেজে যাইতাম, বেটা টেকনিক বুঝতে না তুই। বুঝছস নি, ওই যে এমনি এখন কলেজ। আল্লাহ রে বাঁচাই না বাঁচাবে, তুই কলেজে কোন দিন থাকি পড়স? বতই নাই মতই। আচ্ছা, যা, তুই কলেজে কোন দিন থাকি পড়স, অখান আগে ক। না পড়লে কিতা অইবো রে আফজল? আমার টেকনিকে বউত জাগা, বউত চ্যানেল অকল চালানি লাগে, বুঝছস নি? ও আফজল, আচ্ছা, দেখছান রে আফজল, বাইরে কিলা বে সুন্দর লাগে নি রে আফজল? ইয়াল্লা রে, মতই না বতই ভাই, তোরে তো এমন সুন্দর লাগের, পুরা পাণ্ডবীর লাখান অই গেছস। তোরে যদি নানি হামজা বলা কুনুকে দেখে নানি, তা আস্তা দূরের কথা, নিমনি অই যাইবো। হুনো আরুরা বেকুবের মাত। এ বেকুবের বেকুব, যে বেটা বে ফুরিন ফুয়াইন্তর লগে জুড়া লাগাইয়া দে, বুঝছস নি? জুড়া না অইলে জুড়া লাগাইয়া দে। অউ বেটা কইছে, আলতা, লিপস্টিক, সনো, ক্রিম, পাউডার মারলে নি মুখ সুন্দর অইবো, কলেজর সামনে গিয়া যেমনে খাড়াইমু, খাড়াইয়া কইমু, "I love you", এমনে ফুরিন্তে আমারে বালা পাইবা, বুঝছস নি? ও সোনা রে, অখান তোরে কইছে নি ওগে, তে অখন যা দেখি সান কয়টা বাজে। গেলা কলেজর ছুটির টাইম অই গেছে, তুই সকাল যা, ফুরিন্তে লাইন বান্ধিয়া তোর ঘরে ঘরে দৌড়িবো। আচ্ছা কইরে নি? আচ্ছা কইরে। অত সময় কেনে আমার সময়টা নষ্ট করে, বেকুবের বেকুব, বেকুবের বেকুব। আরে তোর কথা, কথা। আজকাল কো বালা করতো না মানষর। বালা কথা কইতো না, মানে মারিয়া গো গেল গিয়া। হ্যাঁ, ডার্লিং। তোর কতি কতি, ফেরত ফেরত, বান্দরনির বান্দরনি, হারছিলে আমারে স্ট্রোক করাইয়া। ডরাই গেছো নি? অত জান লইয়া আটো নি? কিতা অইছে? কিতা অইছে না, অখান আগে ক। আমার ঘরো নানি ফুয়া এগু, ফুড়ি এগু, জমজ অইছে। এগু বাইরে গেছে গিয়া আটিয়া। হুনো তাইন উল্টামি মাত। আব্বা তুমাদের বাড়িত গিয়া আইছইন। অউ তো আইছি তাইন মাত্র বাড়ি। আচ্ছা নি? অয়। আরে গো, বাপি, শুনো, জানো নি? আমি নানি তুমার নাম্বার অগু নানি ইমাম সাব দিয়া সেভ করি থইছি। কারণ তুমি তো ফজরর অত জনে ফোন খালি গত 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 বাজে নানি। ফোন দিলাম না, অখন মাতা লাগবো। অখন যদি দেখইন রে সোনা, পপি সোনা নাম লেখা, তে তো না আমি ফিটার আলি যেন আমার উপরে পড়বো, তা তো তুমি রইতায় না। কথা মাত নানি, আমি ঘরর মাঝে মাতরাম নানি, আমরা মাতরাম, তুমার বাপও গেছইন, কথা মাতো আসলাম নানি। আল্লাহ রে সোনা, আল্লাহ, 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 এক জরা সময় করে লাগি না, ধরা খাইয়া আরছিলাম। সে এত আফজল মিয়া তো ওলা, ওলা সেত নাই আগে লাগিও না। কিতা কও? প্রেম করলে তুমি আমার লগে। ই মাঝখানো ইমাম সাবরে ফাঁসাও কেনে? তো ইমাম সাবরে ফাঁসাইতাম না, তো কারে ফাঁসাইতাম? ইমাম সাবে খালি আমারে কইন বালা মানুষ, আমি আড়ুয়া নায়। গাঁওর সবে কয়, সবে কয় আমি আড়ুয়া, আড়ুয়া। খালি ইমাম সাবে আমারে বুঝছো নি, খালি কইন বালা মানুষ। এর লাগি ইমাম সাবর নাম দিয়া সেভ করছি। জানো নি, আমি নানি তুমারেও বালা পাই, তুমারেও বিয়া করমু, বুঝছো নি? বাদ বাকি তো আল্লাহর হাওলা। আমি তো তুমারে বালা পাই, তুমার গেছে বিয়া বইতাম চাই। আচ্ছা, আমি খুশি অই গেছি, আমার ঘরর ভিতর সব থাকছে। আমরা নাচি নাচি গান গাও। ধরো, বিয়ার সাজনি সাজো, কন্যা লো, বিয়ার সাজনি সাজো, পপি সোনা সাজনি সাজো। দেখো চাই, গুলাম বাচ্চা ঘুরাতি যাস কই গো? আমি বার কই দিতাম। দেখরায় নি তুমার নমাজি ফুয়া, তারে নানি ইমাম সাবর ফোনে পাগল করছে, বা কুনখানে পাগল করছে আল্লায় জানইন, অখনো খুঁজ খবর আছে নি আবার? আমি কুনতা বুঝি না, তুমি তারে গাইলায় কেনে? হে তো নমাজ পড়ে, তুমি তো নমাজও পড়ো না। এই তে, তখন আমার বায় লাগি গেলে কেনে? আমি নমাজ পড়ি কি না পড়ি তুই দেখোস নি? তুই যাইবে নি আমার কবরো? ই মাত না গুলাম বাচ্চা গেলা, এই তান্ডে আন্দাইমু বাদ গিয়া। অইছে, আর লম্বা মাত মাতিও না। দেখিয়ার তো নমাজ পড়রায় কি না। জুম্মা আইলে তুমার মসজিদ ঠেলাইয়া দেওয়া লাগে। এই যে মুখ বন্ধ কর, তোর নারী মানু না, মুখে চিনস তুই আমারে, হকল তাত খালি কায়দা করস। কিতা গো মাইজি? বাবা তুমার কুচো বইয়া কিতা ফুতি পড়া? তাইন আর কিতা ফুতি পড়রা? তুই যেন বাইরে গেছস, তোরে গালাগালি কররা। এ, বন্ধ কর, তুই কই আছলে রে? তুই কই আছলে? মাতস না কেনে, তুই কই আছলে রে? ওই যে রে ভাই, সোনার জান ফিটলা কুকু, আমারে আর গাইল্লাইও না, বকিও না। তুমার ইতা গাইল হুনতে হুনতে না নে, একবারে বুতা অই গেছি, বুতা দার লাখান। সেদাইলেও লাগে না, কাটলে কুন্তা লাগে না। অখন তুমার মাঝে যদি আপডেট কুন্তা গাইল থাকিয়া থাকে কও। ইতা গাইলে এরা যেন গুনা অইবো যেন, ইখান বুঝো না নি? এ জানু, তোর ফুয়ায় কিতা কইলো, তোর বাপ ভাই কুনুদিন আমারে হুমকি দেন না কিতা? আল্লাহ মাবুদ, না বুঝোস যাও ওখানে। আগে জিকার করো তারে, আপডেট কিতা বুঝাই কিতা রে, অখানর অর্থ কিতা বুঝা? অখান তো চিনো না, আপডেট অর্থ অইলো কি নতুনত্ব। এরে হুনো বাবাজি, দুসরা কুনু কালাম নাই না, not allow কইয়া দিলাম, আর ঘর থাকি বারনি নাই। রাইতে এশা নেশায় ঘর থাকি বারই না, কই যদি যাও নানি কুনুখানো যাইতায় বাবারে কইয়া বারইবায়, আর নাইলে এক ফাড়া দিবায় টাং ভাঙ্গি ফালাই দিমু বাড়ি মারি কইয়া দিলাম। ফুন্ডানি মাইজি, ফুন্ডানি কিতা কইছইন? তান লাখান আমারে বেদিন বানাইতা করে দাও, তা করা। ও, তাইন যেরা জুগার বেউন দেন, তাইন যেরা তোর ওলা বানাইতা। এরে, এমন বাড়ি লাগাইমু মার ফুয়ারে, বুঝছো নি? একবারে হসপিটালো গস্ত নাই। মারতে, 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 মারতে কুনখানো যাইরা, বুঝবাইরা নি? সবতাউ বুঝবাইরা, আমরা সবতা বুঝি, তুমার লাখান বেবুঝতাম না। আচ্ছা বাবা, তুমি অখান কও চাইন, জোহরর নামাজ কয় রাকাত? আর মানুষ পারি না নি, জোহরর নামাজ কয় রাকাত, অখান তাইন কইতা। কেনে পারি না নি? পারো নি? পারি না নি? এটাকে কও চাইন। উবা রাখ, আইরা। কই যাও তে, কই? আইরা মানে। বাকছইন, দেখছইন? দেখছত নি, বাকছইন। আচ্ছা মাইজি, তুমি আমারে হাছা করি এখান কথা কও চাইন। বাবায় কিতা হাছাউ নামাজ রোজা ইতা কুন্তা পারইন না নি? আমি তা কইতাম পারি রে বাবা। খালি তো দেখি মসজিদো যায়। তোর সোনা, তুমি অত বছর ধরি কিতা সংসার করো, অখন তাও জানো না তুমার বেটায় নামাজ রোজা পারইন কি না? তা পাল্টাই যেন জুলুম করি ফাটায় নি, নমাজ জীবনে চিনইন না কিবা। ইয়াল্লা গো মাইজি, ও মাইজি, তুমি এক কাম করো, তুমি নানি মসজিদ থাকি নানি হুজুর একজন আনো, আনিয়া বাবারে নানি ওতা নমাজ কালাম ওতা কিছু হিকাও। নাইলে রে সোনা, বাবার গুনায় তুমিও দুজখো যাইবায়, লগে লগে আমরারেও ফাটাইবায় রে সোনা। আল্লাহ মাবুদ, তোর বাপরে ইতা কত দিন কইছি, তোর বাপে কিতা কইন জানোস নি? আমি পারি, আমি পারি। খালি গো মাই পারি পারি কইলে অইতো না, এগু তোমার উপরেও দায়িত্ব আছে। তুমি বেটারে কুদায় কাদায় অইলেও নমাজ রোজা হিকাও। তুমি তো চিনো, তোমার বাপে তো মায়ে তো তোমারে হিকাইছইন। বেটারে নমাজ কালাম হিকাও, নাইলে তুমিও পাপর ভাগি অইবায় রে সোনা। আল্লাহ, চেষ্টা করতে আর কম করিনি রে বাবা, খালি তো আমার কই দে। এই, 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 খাড়া, এই, বেটা, খাড়া, তোর কান্দত কেনে রে? ইয়াল্লা, তোর মুখর অবস্থা কিতা রে? আর মাইতো না রে বা কাকু, যা করছে এই মরকির বলা রমজান আলী ঘটকে। হ্যাঁ? রমজান ঘটকে? রমজান ঘটকে তোরে কিতা করছে রে? আর মাইতো না রে বা কাকু, আমারে বুদ্ধি দিয়া কইছে, কলেজর সামনে যাইস তুই। কলেজর সামনে গিয়া খাড়া অইবে যেমনে, ফুরিন্তে খালি তোরে যেমনে দেখবো, তুই কইবে, "I love you." যেমনে I love you কইছি রে বা কাকু। ইয়াল্লা, ইয়াল্লা। বুইড়া নাকে মুখে চড় মারতে তিন চাইরটা, আরো কি জুতা দি মারতে মনে পারি। সিলাই ছুটাইলিছে রে ও বেটা। তো কিতা তুই I love you কইছিলে নি? ছি, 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 ডাকাতি করিলছিল। মে ফাকাল ছাড়া, জুয়াল ছাড়া কেনে তে তুমারে জুতা দি বেরিয়াইল, আস্তাগফিরুল্লাহ রে। অইনু দাগ পড়ি থাকছে মুখর মাঝে। ওই রে ভাইজান, মুই নু ব্রেক ফেল করি মুখ তনি বারাই গেছে, মনে অয় ওয়ান তনি বারাই গেছে। বুঝছো নি, I love you অখান যেমনে কইছি রে ভাইজান, নাকে মুখে কয়েকটা মারলো জুতা দি। আমার পাও থাকা দৌড়িয়া বাঁচি গেছে বেটা। ফুরি আরোকে মারছে ইটা একটা জুতা দি লাস্টে মরে। এই রমজান আলী ঘটক রে, তোরে আমি ছাড়তাম না পাইলে। ও বিয়াখলি খান কেনে করতে আর টাটা পড়ার মাইর গুন খাইতে, আস্তাগফিরুল্লাহ। এ বেটা, আর ইতার মুখো কিতা বে? ইতা চুনর গুড়া না ময়দা লাগাইছো দিয়া? মালিক আস্তানু সাদা করিলছো। ইতা মাত বাদ দেও রে বা কাকু। ও আনকো মনে দেখতে কিতা সুন্দর লাগে নি বেটা? সুন্দর লাগের, একবারে বানা ভরা হুলু মানর লাখান লাগের। তোরে ই বুদ্ধি কে দিল তে? তুই মুখর মাঝে ওটা মাখতে একবারে নু বানে ভরা লাগে। কান বুদ্ধি দিছে আমারে রমজান আলী ঘটকে। কেনে দিল? দিল কেনে জানো নি? পাউডার, চুনো, ক্রিম লাগাইয়া গেলে বুলে আমি সুন্দর অই যিমু, আর কলেজর ফুরিন্তরে I love you কইমু যেমনে, ফুরিন্তে আমারে বুলে গলার মাঝে ফাল মারিয়া ধরবো কইছে ওখান। ইয়া মালিক, আর পাইছো না নি, ও বাট্টি ওগর বুদ্ধি লইতা দেখরায় নি, কি বুদ্ধি দিছে রে, একবারে বানে ভরা বানাইলিছে। তুমিও মাখাল মে, বুঝছো নি? আল্লাহর সুন্দরর মাঝে আর কুনু সুন্দর আছে নি? তুমারে যে ই চাকচার বানাইয়া দিল, কলেজর ফুরিন্তে তুমারে জানে মারতো না যে ওখান শুকরিয়া করে গুলাম কুনানো। হ্যাঁ? হ্যাঁ না, ও যেগুনতে মারলা তোরে ফুরিন্তে, ইতার বাড়ি ঘর চিনস নি? বাড়ি ঘর চিনতাম কিলা বা? কলেজর ফুরিন, কুন গ্রাম তনি কে আয় কিতা কইতাম। তবে রে ও কাকু, ফুরিন দেখতে হুনতে বেটা যে সুন্দর। ওটা কাকু, এক কাম করি না। মুই আর তুমি চলো কালকে কলেজর সামনে যাইগি। কয় জানা ভাগ্য তাহলে চাচা ভাতিজা দুইজনে দুগুরে পটাইলিমু বেটা। আমার কপালো আর টাটাখান ভালা অইও না। ই জুতার বাড়ি তুমার কপালে খাইছে খাউক দেন, আমি গিয়া আর উড়া খাইতাম নি ও বয়সো। তুমি কুন বিবেকে যাও রমজান ঘটকর কথা হুনিয়া তুমি কলেজে গিয়া I love you কওয়াত নি? ফুরিন্তে কেস্তনাতে তুমারে খাতির করতো নি গুলাম বাচ্চা, কি বুদ্ধি দের আমারে, খবরদার, তোর লগে আমি কানো যাইতাম রে। আমি এমনি কত বড় জঞ্জালর মাঝে আছি মন্তাজ আলী। ও চাচাজি, তুই কইও না রে বা। ফুরিন্তে যেন আমারে গালো জুতা দি মারছে, ইখান তো কইও না বাবা। জুতা দি মারতে তুমারে জানে মারতে না, কান চুকরে কাটাই নু কইতাম। তুমি মাখালে ইতা বিয়াক্কলি কুনুদিন করিও না। ফুরিন পাইবা নি, কলেজ স্কুলর ফুরিন পাইতা না। তারার লাং অকল আছে, বুঝছো নি? আচ্ছা, যাও, যাই, যাই রে বাবা, যাও, যাই। যাও, যাও। ও কাকু, কাকু, কাকু। কিতা বেটা? লক্ষ্মী আব্বা না। বাবা, কেউরে কইও না। কইলে আর আমার জীবনে বিয়া শাদী অইতো না, কপাল। আচ্ছা, তুমার বিয়া অইবো। যাও, ঘরো যাও, আমার কান্দ থাকি যাও, যাও, কই দিতে যাও। আচ্ছা, যাও, যাও। যাও, কি দেখো কত বড় মাথা। কাকু, তোমার রমজান ঘটক, এই বাট্টি ঘটক রে আমি। ওগুরে দি, মারবো আমি, দি, মারবো। দি, যে কি গাউর মাঝে বহুত বেড়া লাগারি, কি যাই, যা কি, কই যাইতে ওরে বাবা, ওইটা আমার লাগে। কত বড় বাবা। রমজান ঘটক, ওরে আমি ছাড়তাম না রে, ঘটক। রমজান আলী, মনো রাখিস আমি মতই, মুই টেকনিকে তোরে মারমু, গাঙ্গো, দরকার অইলে ফালাইয়া তোরে মারমু আমি। চিনো, ঘটকের বাচ্চা, ঘটক। গাঁওত যখন রমজান আলী ঘটক আইয়া হামাইছে, তো অবশ্যই বিয়া শাদী করাইয়াউ গাঁও তনে বিদায় নিবা। কথায় আছে না নি, মাইনষে হারায় শুইবায় সুতা, আর রমজান আলী ঘটকে লাগাইন জুড়া জুড়া। হ্যাঁ, আপনারা মনো রাখইন জানি খান, হি, রমজান আলী ঘটক এখনো অইছইন না বুড়া, হ্যাঁ? হ্যাঁ। ওবা ঘটক সাব, অখন উবাও। ও, আচ্ছা, আচ্ছা, নিবা। কিতা খবর? খবর তো আমার গেছে না, খবর তো তুমার গেছে। খবর আমার গেছে? আচ্ছা, কও চাই, তুমি কুন খবরখান হুনতায় চাইরায়? খবর অইলো ওটা, হউ ফুরি মাতিয়া রাখছিলা না আমার লাগি। কিয়া রে বাবা? এক সপ্তাহ অইয়া গিয়া দেখি তাই বাগিয়া গেছে গিয়া আরোগুর লগে। আমার কপাল ওলা ফাটা রে বা, আমি যে ফুড়ি চয়েস করি, অউ ফুড়ি যায়গি আরক লাঙ্গর লগে বাগিয়া। খালি ইখান নায় রে বাবা, অখনকুর যুগ পড়ি গেছে আরক জাতর। ফুড়ি এগু যুদি জামানতে চয়েস করে, আইএলটিএসে টানিলায়। খালি আইএলটিএসে টানে না রে বা ফুড়িন্তে রে। তারার অইলো 13-14 গু প্রেমিক, অগুন্তর লগে বাগিয়া যায়গি। বুঝছি রে বাবা, বুঝছি। তুমার কষ্ট শেয়ার কররায়, বুঝছি। কিন্তু সব ফুড়িন ইলা নায় রে বাবা। আচ্ছা, বুঝলাম রে, সব ফুড়িন তো ইলা নায়। আমি কিতা বিয়া করতাম না নি? বিয়া করবায়, বিয়া করবায়। আমার মনো যায়, বুঝছো নি? তুমার কইন্যা এবার ছোট রইছইন, এইন বড় অউকা, তো তুমি বিয়া করবায়। ও ঘটক, আর আমারে কষ্ট দিও না রে বা। টেকা দিতে তো তুমারে তো কম দিছি না। অয়, অয়, টেকা কম দিছো না, ইখান আমি স্বীকার কররাম। কিন্তু কিতা করবায় রে বাবা, ড্রাইভার অকলর বাজার অখন খুব মান্দা। ও, একটা কথা কই রে বা, ফুবর গাঁও মনাই মিয়ার একটা ফুড়ি আছে, অগুতা মাতিয়া দিলাও না কেনে। যা টেকা লাগে তুমারে আমি দিমু নে। ও জায়েদ, টেকা পয়সা ব্যাপার নায় রে বা, আগে অগুর ঘরো গিয়া দেখো আর কেউ আছে নি, বাদে দিবায় নে চাচারে। ও, আমি কিলা খবর লইমু? খবর তো তুমি লইতায় বা। বাবারে পুতরে, খবর তো যেকদিন লইছি, অকদিন তো দেখছি কিতা জানো নি? আমরা খবর লই বালা, বাদে দেখা যায় মিললো বালা, দেখা যায় খবর বাদ। তখন আমরার কিতা করার আছে রে বাবা? আমি যেখান কই অখান বুঝো, তুমি তুমার খবর লও, আমারেও পয়সা দেওয়া লাগলো না। আর খবর যুদি বালা পাও, তে নায় আমি কষ্ট করলাম। না রে বা, তুমি মনাই চাচার লগে মাতো, কাবিন আমি 5 লাখ টেকা দিমু। বাবারে, তুইও দেখরাম পাসপোর্ট ছাড়া লন্ডন যাইরে গি, হে? যেছা লন্ডনে যুদি চয়েস করিলায়, বেটে বলে যুদি মিলি যায়, টেকা দিলাইবো 10 লাখ কাবিনর, তোর আর 5 লাখ টিকবো নি লিলামো? বাবারে পুতরে, আমরা যেখান কই বাজার মাপিয়াউ কই, যে হালত লাগছে দেখরাম না নি, ঘট খালি করা উড়া যাইতো নায়, বুঝছো নি? গাই দুইটা লইতাম অইবো, অগুন্তরে পালিয়া বড় করতাম অইবো, কুরবানি আইলে বেচতাম অইবো, কারণ ড্রাইভারি করিয়া রে বাবা, অখন আর পেট ভরার নায়, বুঝছো নি কিতা কইছি? এই ঘটক, ঘটক রে ঘটক, ঘটক, তুই আমার মতই রে বাবা। আর মতই রে বাবা, মারিস না। ইয়া আল্লাহ, ইনো কিতা বেটা? ওই। এই, এই ঘটকের বাইচ্চা ঘটক। ঘটকে দৌড়ায় কেনে? আমি বাগি রে বাবা। ও মতই, তো আল্লাহ দোহাই রে বাবা, আমারে আর কিচ্ছু করিস না। ও মতই, এই মতই রে, এই ঘটকের বাইচ্চা। মতই রে, তোর আল্লাহ দোহাই রে বাবা রে। ও মতই, আল্লাহ দোহাই রে বাবা রে। মতই আর মারিস না, তোরে আমি জুতা দি মারমু। এই ঘটক, এই ঘটক, এই ঘটকের বাইচ্চা ঘটক, এই, এই ঘটকের বাইচ্চা। গেলে গি নি রে, ও ঘটক। ঘটক রে, তোরে পাইমু পাইলে আমার জুতা খান তোর গালো শেষ অইবো। আমারে যে বেইজ্জতি করাইছস, সামনে দি গেল। ও ভাই, দিনা, ভাই, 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 ভাই। কই? আল্লাহ ভালা অইছে। আমি জানতাম, এ হালার বাইচ্চা একটা অঘটন ঘটাইয়া ছাড়বো। আল্লাহ, আল্লাহ, আমারে রক্ষা করো। বাচ্চা, আস্তা রাইত খালি গুনগুনি, গুনগুনি, ঘুমাইতাম। ঘুমাইতাম। কিতা লাগাইতাম? তোর রে সইতে হয়। আস্তা রাইত খালি গুনগুনি, মোবাইল, মোবাইল। না, দিলাম না। মোবাইল দে, মোবাইল দে, মোবাইল দে। তোমার কেনে মোবাইল দিত তে? তার মোবাইল নিয়ে গো, আমি আস্তা রাইত গেম খেলি মোবাইলো। তুমি তারে মোবাইল দিয়া মাথা তুলছো। তে অখন তুমি ইতা করো কেন তার লগে? অয় গো মাইজি, তুমি অখান বাবারে বুঝাও চাইন। গেম খেললেও দুষ, মোবাইল টিপাইলেও দুষ, এগু সেলফি তুললেও দুষ, মসজিদো নমাজো গেলেও দুষ। এই, এই, বাজি করিস না, বাজি করিস না। আস্তা রাইত দেখি খেতার তলে খালি নানি আলোয় খালি গুনগুনি ডাকে। তুই আস্তা রাইত মোবাইল দি কিতা করস রে? কুনটা কইয়া, কুনটা কইয়া আলো ওখান ইমাম সাবে কল দে। আস্তা রাইত কিতা নমাজ পড়া লাগে নি? আল্লাহ রে, শোনা, নমাজ কালাম ফোনে অত মানষর কথা শিখা যায় না নি। তুমি তো তাও পারো না। আমি কথা শিখি, ফোন কিতা কইবে জানি? ইমাম সাবরে ফোন দিয়া আমি ওতা মাতি, তান কাছ থাকি শিখি না নি মাইজি। আচ্ছা, হুনো, তুমি আর ফুয়া করে মারামারি করিও না। হে সময় গুসা করে বাড়ি যাইবো। কান্দো গুসা করে যাইবো। বলে, বলে, বলে। না, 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 মামা দিত না আমারে। তুমি দিত না। মাইজি, মামা দিত না। মোবাইল দে বাবা, মোবাইল দে। আর ঘর থাকি বারইতে পারতো না। ইগু যদি আর ঘর থাকি বারইয়া যাইবো না নি, বিশ্বাস করো, আমি কিতা খাবাইয়া মারি ফেলাই দিমু। আচ্ছা, ঘর থাকি ও যাইতাম না, জানো যাবগে বারইয়া এলা মোবাইল আত থাকি ধরতাম না। অগুত মতলব কিতা যে আমারে কওয়া লাগবো? কেল্লা উঠেছে না। বাবা, তুমি শোনা ভাই, বিশ্বাস করো, শোনা ভাই। আমার কোনো মতলব নাই, খালি ওগোতা একটু মতলব নানি। এগুতে আমি খালি একটু খালি মামাইতে দিত না, খেলতাম বলতাম পারি নানি। তুমি কও তাই। আমার কোনো মতলব নাই রে ভাই, শোনা ভাই গো। দেখরায় নি, বাপরে ডাকের ভাইও মোবাইলে মাথা নষ্ট করছে, আর কুনটাও না মোবাইলে। আজ মোবাইল, আজ মোবাইল দিলে। মাইজি, মাইজি, মাইজি। আজ মোবাইল দিলে। মাইজি, ওগুলো, ওগুলো, তুমি বাবা। বিয়া সাতা করো। আমি আফজল ছাড়া কেউর গেছে বিয়া বইতাম না। আউক্কা তো করে করে। আমি ডরাই না কিতা? আমি আফজল ছাড়া বিয়া বইতাম না কেউর গেছে, কইলাম তো। আমি আফজল ছাড়া কেউর গেছে বিয়া বইতাম না, কইলাম তো। ও বইন, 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 খাড়াও রে গো বইন। ও বইন, তোমার সিট, লাস্টের সিট একটা খালি আছে নি? সিট? কিতা মাতইন আপনে? কিতা সিট খালি থাকতো? প্রেমর সিটের কথা কইরাম গো বইন। ও বইন, আচ্ছা, ওই দেখো চাইন, স্নো পাউডার, ক্রিম দিয়া মুখের মাঝে, কত সুন্দর লাগে না নি আমারে, হ্যাঁ? বইন গো, ও বইন, কত জাগাত প্রেমের লাগি আমি আত পাতাইলাম, কেউ আমারে আত মিলাইয়া দিল না, খালি আতে আইলাম। লক্ষ্মী বইন, তোমার পাওখানাত ধরি রে গো বইন। মরে বিয়া করিলাও না কেনে, মোর জীবনটা সুখী অইযিবো, বুঝছো নি? আল্লাহর কাছে দোয়া পাইবা, সব পাইবা। জি না, আমার সিট জুড়া। কই থাকি যেতা পাগল ছাগল অলাইয়া মরইন। কপালো টাটা পড়ি গেছে। ও আল্লাহ, আল্লাহ রে বা, দুনিয়াত যখন আপনে আমারে পাঠাইয়া দিলা, তে কবুতরের জুড়া যেলা মিল্লা মিশা চলে, একটা জুড়া, সুন্দর জুড়া মিলাই দিলা না, তে তো আমার জীবনটা অইগেল নে পুরা। দূর কপাল আমার। মতই ভাই, ইতা কিতা মাতো তুমি? আমি কুনতা বুঝরাম না। পাগল অইগেছো নি তুমি? ইগু তো আমার ফুড়ি লাগে। উচিত খান কেউই বালা পায় না, বুঝছো নি? কইতলাম যদি সিঙ্গেল কুনু থাকি। এ বেটা, হর, হর ইখান থাকি। ইয়াল্লা, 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 নাকাশটির বাচ্চার মুখর অবস্থা দেখো বে। এই, এই, ই গুসা করি তুই বাড়ি থাকি বারইয়া আইলে দেখো চাই। ইয়ার উয়া ইগুর লগে তোর যায় নি, কও চাই। কিতা বে, ইবাদি চাস কিতা হামাই যিতে নি, মুরগির বলা মুখো লাগাইছস কিতা, ই? সোনা পাউডার, ক্রিম, আলতা, লিপস্টিক। অতার লাগি তো লাগে না, হুমার না কিষ্টি রেখা। আব্বা যাউক বা না যাউক, আমি জানি তার মনটা খুব ভালা। দেখো চাইন বা সোনা, কিতা যে কইতাম, নিজর ফুড়ি তো কিছু কইতামও পাররাম না। মা মরা ফুড়ি, এই, আচ্ছা, তোর বালা তুই বুঝ গো মাই, আমার কিচ্ছু কওয়ার নাই। বাদে উঠিয়া কইবে, "বাবা, তুমি আমার অকটা করলায়, অকটা করলায়।" তোর যদি মনে করস অগুরে বিয়া করি তোর ভালা অইবো, তে বিয়া করিলা, আমি আর কিচ্ছু কইতাম না, যা। ও চাচ্চু, হ্যাঁ? চাচ্চু রে বা। কিতা অইছে বেটা, এমরা কইলে কই? আমি একটা কথা কইতাম। কিতা কইতে কও? ও চাচা রে বা, আমার দুনিয়াত কেউ নাই রে বা চাচা। চাচা, তোমার ফুড়িগুতা আমার হাওলায় দিলাও, আমার বিয়া দিলাও রে বা, তে আমার জীবনটাও সার্থক অইযিবো। কিতা? আমারে বিয়া করতায়? ও। তোমার জীবন সার্থক করতায়? বাহ, তোমারে আমি বিয়া করাইলাম। জুতা তো, জুতা তো। রাখো জুতা। জুতা তো। এই, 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 ও, মারো জুতা এবারে আমার। হায় রে, হায়। আর জীবনটা খেলাম নাই। কুনু ফুড়ি আমারে কইল না, বলে আমি বালা ভাই, বালা ভাই, বালা ভাই। হায়, এই তো মহা সমস্যার মাঝে। পাগল নাকি? অখন ফিন, অখন ফিন। আর জুতা লাগতো না। দেখো তাই। কপালো থাকলে বিয়া অইবো, নাইলে নাই। যা, যা, যাগি, যাগি। দোয়াই আল্লাহর দোয়াই নসিব, দোয়াই আল্লাহর দোয়াই নসিব। পাগল। ওই দেখো, ওই দেখো। ই কোন মুসিবতর মাঝে আল্লায় ফালাইলা, কিতা গো? তুমি কিতা করতায়? আফজলরে বিয়া করতায় না নি? ওই। বিয়া করতায়? ওই। বিয়া করতায়? ওই। করো গো ভাই, করো। বাদ দে বাবারে দুষিও না। আও, দেখি মন্তাজর লগে মাতিয়া। ওয়ালা, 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 ওয়ালা। ইমাম সাবে কইলে, নানি, কে কইলে? ইমাম সাবে বাজি করর বাজি। তুমি কিতা পাইছো? আমার ফুয়ারে দিলা মারলায়, ওখানে কও চাই। তুই আইদি মাথাত তুল রে। প্রতিদিন কইলে তুইও সাক্ষী দিলে, ইমাম সাবে কল দেন, ইমাম সাবে কল দেন, গুলাম বাইচ্চা। আমি আইজ ধরিয়া দেখি ইমাম সাবর নাম্বার দিছে দোয়া। ফুরি এগিয়ে মাতে, ফুরি এগিয়ে মাতে, মারিও না তে। ফুরি এগিয়ে মাতে, বাটপার কুনানোর। আ বাবা, আমি নানি পপির নাম্বার সেভ করছি নানি, ওই ইমাম সাবর নাম দিয়া তোমারে ডরাইয়া। আমি নানি তাইরে বালা পাই, বিয়া করতাম এর লাগি। হুনলে নি বে জানু তোর ফুয়ার কেরামতি, ওগুরে কিগিয়ে কইছি দা? তুমি তো মোবাইল দিয়া নষ্ট করছো আমার ফুয়াগুতারে। মোবাইল দিলাম করি হে রেল লাইনে দি যাইতো কিনি। মোবাইল দিলাম কই ঘরো বই থাকবো, দিনর মা দিনো বইয়া খেলবো, ওতা করবো, ওতা করবো। এ যে রাইতকে টিপা টিপি লাগায়, আর অখন কুনবায় গেছে বুধবাইরে নি তোর ফুয়া কেস্ত মারিয়া। এরে হুনো, আইজকাইল যত ফুয়াইন্তর তো মোবাইল থাকে, ইতারে সিধা কয় না, ইতারে কয় ফুসুর বান্দর। ইখান জানি মোবাইলে যে ফুয়া বাংলারে নষ্টর পথে নে, তার প্রমাণ অইলো গিয়া আমার, আর মারিও না। কত বড় সাহস করছে, ইমাম সাবর নাম্বার দিছে দিয়া। ও বাবা, তুমি আমারে আর মারিও না। আমি নানি পপিরে ভালোবাসাবাসি করি নানি। আমি তাইরে ছাড়া বাঁচতাম না, বিয়া করাইয়া দিলাও। তুই যখন পপিরে ভালোবাসাবাসি করো, তে আমারে আগে কইবা না গুলাম বাইচ্চা, আমি তো বিয়ার মাত লইয়া গেলাম অনে মনাইর গেছে। ওরে ফুত, ই মাঝখানে ইমাম সাবর নাম দিয়া ইমাম সাবরে ফাঁসাইলে। ওই, এ গুনাগার বানার ইমাম সাবরে বেটা নিউক্কা। আমিও তো কই, ইমাম সাবে তারে দিলে ইয়া ফোন, ইলা কুনু কথা অইতো পারে, কথা অইতো পারে। এরে মন্তাজ আলী ভাই, ইয়াল্লা, ইয়াল্লা। এরে, ফুয়াগুতারে মারিও না রে বাবা। সহজ সরল ফুয়াগুতা, বুঝছো নি? বুঝিয়া না বুঝিয়া এক কাম করিছে, ও বানটা খুলিয়া দিলা। আইছো নি শ্বশুর আব্বা, তোমার ফুরিরে ভালোবাসার অপরাধে নানি বাবায় আমারে বান দিয়া ওই দেখো যে মার মার। গুলাম বাইচ্চা, বিয়াদবর লাখান মাতিস না, না করলাম, আমি বুঝি শ্বশুর আব্বা, এরে, তোমার ফুরিরে আমার কাছে বিয়া দিবা। এই বেটা, কিতার লাগি আইছো আমার বাড়ি? এরে মন্তাজ আলী ভাই, ও আমার ফুরিয়ে আর তোমার ফুয়ায়, বুঝছো নি, তারা এগিয়ে আর ওগরে বালা পায়। আমার ইগুরে আমি কত ফিটা ফিটিছি রে ভাই, কিন্তু তোমার ফুয়ার নাম বুলাইতাম পারছি না। ও আইছে তোমার কাছে লইয়া। মনাই ভাই, সেম দশা তো আমরারও। ও মনাই, আমার নানিও গুলাম বাইচ্চায় তোমার ফুরির লগে আস্তা রাইত মাতে। আমি যখন ধরি নানি উঠিয়া কয়, ইমাম সাবে বুলে তারে কল দেইন। মন্তাজ ভাই, ওটা কাহিনী কররা দুইটা, আমিও জানি, বুঝছইন? খালি ইখান নায় রে ভাই, হুনো, আমি কাঁচা ঘুম থাকি নানি ফোন পাইয়া ফাল মারি উঠছি। উঠিয়া দেখি ওকে ইমাম সাব লেখা, ধরিয়া সালাম করলাম, "আসসালামু আলাইকুম" কইয়া। অখন দেখি এক ফুরি। ও বাবা, আর কুনু ফুরি নায় রে বা সোনা, ও তোমার ফুয়ার বউ, আমার পপি সোনা। পাইছো নি ভাই খবর? এক কাম করো, সবতে ভালা অইবো, কাজি এগু ডাক দেও, আর আকদ করাইলে। হ্যাঁ? হাছা কইরায় নি? হায় রে বাবা, এ রে, হাছা নাতে মিছা কইরাম? তারার তারা মনর লগে মিল, ইখানো মাঝখানো আমরা দুইজনে যুদ্ধ করি লাভ আছে নি? তে আর চলো কাজি অফিস। আইও।